皆さん、準備はできましたか？よし、ドン！ こんなええところに置いてもうたらどうなるか分かってるんやろね。 這擺个黃桃又大又圓，看起來毋會差哦。 像老闆寄賣的。莫騙，𠊎就帶你去France。 講好个哦。 仰做啊？蓋好食咯。 就係該个，卡莎多少，𠊎中意个人。 𠊎乜希望哦，做得帶老古生共下去食電影、看咖啡。 黃頭真，麼个草？ 做麼个啊？你看書就學會背啊？𠊎若是做袂出，萬幾種魚个氣味，是無佢个資格，對這提出去啊。 拜一到拜四暗晡頭8點，醬園生。